สวัสดีค่ะ สวัสดีพี่ๆ น้องๆ สุผู้สุคน สวัสดีเนาะค่ะเนาะ มื้อนี้มาพบมาพ้อกันอยู่หลังบ้านค่ะพี่น้อง พอดี อันมาแต่ตลาดเนาะ อันไปซื้อสเตปเปิล เบิ่งค่ะพี่น้อง พระอาทิตย์สิตกดินค่ะ อันไปซื้อสเตปเปิลมาเนาะค่ะเนาะ อันว่าอันจะมาห่อบักสีดาเนาะค่ะพี่น้อง งามบ่คะ พระอาทิตย์สิตกดินเด้อค่ะพี่น้องเด้อ เบิ่งบรรยากาศหลังบ้านเฮา เนี่ย พระอาทิตย์จะตกดินนะคะ เดี๋ยวจะไปห่อบักสีดา ก่อนอื่นเลยพาเบิ่งอัน เนี่ย เบิ่งค่ะพี่น้อง บรรยากาศหลังบ้านเนี่ย อันดอกอันนั้น ดอกอันนั้นไหม ดอกบัว เอ้ย บ่แม่นดอกบัว ดอกผักบุ้งค่ะพี่น้อง เบิ่งแน่เต็มเลย เนี่ย ดอกผักบุ้งเนาะ น้ำก็บกลงหลายเติบแล้วค่ะพี่น้อง นั่นบรรยากาศหลังบ้านเนาะ เนี่ย ต้นไม้ ใบไม้ก็เริ่มโป่งใหม่เนี่ย ต้นบักบก เนี่ย ต้นบักหว้า อันพาเบิ่งบรรยากาศหลังบ้านค่ะพี่น้อง เบิ่งดอกหญ้าค่ะพี่น้อง ดอกหญ้างามบ่คะ อันบ่อยากตัดถิ่มเนาะ เออ จ้ะ มื้อนี้อันจะพาอันเบิ่งดอกหญ้าค่ะพี่น้อง ดอกหญ้าพัด ดอกหญ้าปลิว อันสิพามาห่อบักสีดาเนาะค่ะพี่น้องเนาะ เนี่ย มาห่อสีดากิมจูเนาะ เนี่ย กะ อันนั้นบ่ฮู้ว่าบักใหม่สิได้กินยามใด แต่ว่าเฮาปลูกเฮาก็บ่รู้ อันนี้บักมังคุด อันเพิ่งเอามาปลูกได้หว่างอันตลาดนัดที่แล้วเนาะ มังคุดเนี่ย ได้มังคุดแล้วก็ลำไยมาต้นหนึ่งเนาะ หว่างตลาดนัดที่แล้ว ถ้าเบิ่งว่ามันจะเกิดบ่คะพี่น้อง ต้นบักเม ได้มาแต่ละตลาดนัดหมด มื้อนี้อันสิมาห่อบักสีดาเนี่ย นี่ บักอันอิหยังก็ นี่ กิมจูเนี่ยค่ะพี่น้อง ลองห่อไว้เบิ่ง เพราะว่ามันเป็นรุ่นแรก บ่ฮู้ว่าเฮาจะได้กินบ่เนาะ อันก็ลองเบิ่งเนาะ เดี๋ยวสิพามาห่อเนาะเนี่ย เดี๋ยวสิทำการห่อบักสีดาเฮา หาหม่องตั้งกล้องก่อน อู้ค่ะพี่น้อง คุณ เบิ่งติล่ะค่ะพี่น้อง อากาศดีคัก อันอิหยังก็ พระอาทิตย์สิตกดินค่ะพี่น้อง เนี่ย เดี๋ยวอันหาหม่องตั้งกล้องกัน อันก็ พู้น งามบ่คะ เนี่ย เออ หาหม่องตั้งกล้องก็ยากยาก เออ นั่นแหละ พอดีอยู่เฮือนมันบ่มีอันสเตปเปิลเนาะค่ะพี่น้องเนี่ย อันหน่วยนี่มันแนมเห็นบ่นี่ นี่ หน่วยหนึ่งกะ อันก็บ่ฮู้กัน แต่อันกะจะลองห่อไว้เนาะ ว่ามันสิได้กินบ่ได้กิน อันก็บ่ฮู้ดอก เดี๋ยวอันขออนุญาตห่อก่อน จั่งค่อยว่ากัน อันนี้ถ้าจริงอันสั่งมา อันว่าอันสิเฮ็ดอัน เอามาใส่อันนั้นเนาะค่ะ ชาอิหยังก็เขาเอิ้นชาสับปะรดเนาะค่ะพี่น้อง อันก็เลย เออ เอามาห่อบักสีดาก่อน ลองเบิ่งว่าสิ เดี๋ยวลองห่อไว้ก่อนเนาะ มันสิเป็นจั่งใด มันสิได้กินบ่ อันบ่ฮู้ดอกค่ะพี่น้อง ได้กินก็กิน บ่ได้กินก็บ่ต้องกินนั่นแหละเนาะ กะลองเบิ่งก่อนค่ะ เดี๋ยวจะห่อหน่วยนี้ไว้เนาะ นี่ เนี่ย อากาศก็ดีดีค่ะพี่น้อง อันก็บ่ฮู้เนาะ เพราะว่าอันบ่เคยปลูกบักสีดากินค่ะพี่น้อง กะ คือแบบ อิหยังล่ะ หรือว่ามันจะแหลมๆ ขึ้นคือตามต้นมันนี่บ่ อันก็บ่ฮู้นะ แพ็คไว้ก่อนอันดับแรก แม็กไว้ก่อน แพ็คไว้ก่อน เอา ใส่ผิดทางทีละ อีหล่ะ เออ มันมากหลายหน่วยอยู่ แต่ว่าอันก็คือว่า มันหล่นถิ่มเหมิดเนาะค่ะพี่น้อง อันก็เลยว่า เออ เดี๋ยว ลองห่อๆ ไว้ก่อน ได้กินก็กิน บ่ได้กินก็ค่อยว่ากันใหม่เนาะค่ะพี่น้องเนาะ เบิ่งเนี่ย หนอนมาเจาะใบเนี่ย ก็สิมาเจาะใบของข่อยเฮ็ดหยัง ให้ข่อยได้กินเนี่ยเถาะ เนี่ย หน่วยก็ออกหลายอยู่เนี่ย แต่ว่าหนอนเพิ่นก็มา หนอนมากิน กินใบกินหยัง หน่วยน้อยๆ ส่ำนี้ห่อได้บ่คะพี่น้อง น่าจะมันใหญ่ส่ำนิ้วโป้งก่อนเนาะ อันว่า แต่อันก็บ่สนดอก อันจะลองห่อเบิ่ง หนอนกินใบ หนอนกินใบกินหยังคะพี่น้อง สิบ่ให้เฮาได้กินเลยบ่เนาะ ห่อไว้ พอดีอันตัดก้นมันนำน้อยๆ ให้อันนั้นอากาศมันเข้าเนาะ คือแบบ เดี๋ยวอันมีเวลาอันก็สิ อันซื้อมาสำหรับเฮ็ดชาตะไคร้เนาะ อันก็จะแพ็คแบบนี้ คือแบบจะหารายได้พิเศษค่ะพี่น้อง แต่ว่าอันก็ตั้งใจโดนแล้วแหละที่ว่าจะมาเฮ็ดพวกชาสมุนไพรแบบนี้เนาะ อันตั้งใจโดนแล้วค่ะพี่น้อง บ่แม่นว่าเฮากำลังตั้งใจ แต่อันตั้งใจโดนแล้ว เพราะว่า คือเฮาอยากเฮ็ดชาหยังเฮาก็ปลูกเนาะค่ะ ปลูกแบบว่าออร์แกนิกเนาะค่ะพี่น้อง เฮาบ่ต้องใส่สารอิหยังเนาะ อ่ะ จะเป็นสีแบบ เอาออกอีก อ่ะ เออ เนาะ เอาลองห่อไว้ ได้กินก็กิน บ่ได้กินก็บ่กิน ก็ห่อไว้เบิ่ง ห่อไว้เบิ่ง อันนั้นของอันไส้แดงทั้งพุ้นมันออกสองหน่วยแล้วเนาะ เดี๋ยวอันห่อต้นหน่วยนี้กันหน่วยหนึ่ง แต่ว่ามันยังน้อยอยู่ อันก็บ่ฮู้ว่าห่อได้บ่ ห่อได้บ่ได้ก็ห่อหมดแหละ แท้จริงเขาบอกว่าให้มันใหญ่ส่ำนิ้วโป้งก่อน เดี๋ยวตัวนี้เอาไว้มันใหญ่อีกแน่น้อยๆ เนาะ เดี๋ยวอันสิพาไปห่อพุ้นต้นพุ้น เนี่ยค่ะพี่น้อง ห่อได้สองหน่วย เดี๋ยวสิพาไปห่อต้นพุ้น พุ้น อันเอาถุงยางอันห่อไว้ เดี๋ยวสิพาย่างไปห่อต้นพุ้นเนาะค่ะพี่น้อง เบิ่งอัน บักม่วง บักอันนั้นอัน บักม่วง บักพร้าว เอ้ย แบ็กกี้ อย่าไปทำต้นมะละกอแม่นะ อันปลูกไว้ข้างในก็กัดจะว่ามูนหมดต้นบักละกอ บักฮุ่ง อันนี้ไส้แดงเนาะค่ะพี่น้องเนาะ นี่ หงฟุ่ยหรือว่าอีหยังเขาเอิ้นเนี่ย อันเอาถุงยางมาห่อไว้แบบว่า temporary เนาะค่ะพี่น้อง ใบสิบ่ย่างดอก แต่ว่าบางอันสิให้เบิ่งหน่วยมันเนาะ นี่ค่ะพี่น้อง นี่หน่วยเพิ่น เอาถุงยางมาห่อไว้ เดี๋ยวสิขออนุญาตเปิดออกเพิ่นก่อน สิ ตัวนี้ปลูกที่หลังนะ แต่ว่าอันหน่วยเพิ่นใหญ่กว่า โอ้ย เดี๋ยวขออนุญาตเปิดถุงยางก่อนค่ะพี่น้อง อุ้ยค่ะพี่น้อง นี่ เห็นไหม เออ ก็หน่วยงามอยู่แต่ละเนาะ เพราะว่าอันเอาถุงยางมัดไว้ซื่อ หรือว่าเราจะเอาถุงยางมัดต่อบ่ เดี๋ยวจะเบิ่งปลิวไปเนาะ เนี่ย งาเพิ่นเนี่ยเนาะ งาน้อยๆ หมากทั้งสองหน่วย แบ็กกี้อย่าดื้อลูก อย่าไปกัดต้นมะละกอแม่นะ ดื้อใหญ่ เดี๋ยวก็แล่นลงน้ำ แล้วก็ไปเกือกขี้ดินนะคะพี่น้อง เดี๋ยวหาก่อนว่าจะห่อจั่งใด ไปไป แม่สิทำงาน แม่สิทำงาน อย่าเล่น อย่าเล่น แบ็กกี้อย่าเล่น แบ็กกี้ไม่เอา จัดการห่อก่อนค่ะพี่น้อง ขี้ดื้อ ขี้ดื้อ จั่งใดเจ้าคือขี้ดื้อแท้ พุ้นไปหาแล่นเล่นไปลูกไปพุ้น เห็นบ่ พระอาทิตย์ตกดิน ไป อย่ามาเล่นของแม่ อย่ามาเล่นของแม่ ไปไปไป ไป แบ็กกี้ เบิ่งเบิ่ง ออก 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 นี่ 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 เป็นหยังคือเว้ายากแท้เนาะ พระอาทิตย์ตกดินก็งามงามค่ะพี่น้อง หาหม่องตั้งกล้องได้ยะนี่ หม่องตั้งกล้องกะ คือแบบว่ามันว่าพื้นมันบ่เสมอกันเนาะค่ะพี่น้องเนาะ อันอยากให้เห็นพระอาทิตย์ตกดินนำ เดี๋ยวบ่แน่อาจกล้องอันมันจะล้มลง อันก็บ่ฮู้คือกัน เดี๋ยวหาก่อนว่าจะห่อจั่งใดตัวนี้ หน่วยเพิ่นใหญ่เติบแล้ว แต่ว่าอันถุงผัดนั่น กล้องล้มพี่น้อง เดี๋ยวขออนุญาตห่อก่อน จั่งค่อยมาเบิ่งเนาะค่ะพี่น้องเนาะ สรุปเด้อค่ะพี่น้อง สรุปค่ะ อันนี้ห่อได้หน่วยเดียว เพราะว่าอันงามันน้อยเนาะค่ะพี่น้อง แล้วก็หน่วยมันกะหักลงมาเนาะค่ะเนาะ เนี่ย อันก็เลย ตัวนี้มันหล่นค่ะพี่น้องเนี่ย เดี๋ยวจะซิมให้เบิ่งว่ามันแซ่บบ่ มันหักออกจากพวน แซ่บอยู่ค่ะ อันนี้เป็นพันธุ์นั่นน่ะเนาะ อิหยังก็เขาเอิ้น ไส้แดง หงเฟยหรือว่าอิหยังนี่ แบกกี้ เอาดื้อหลาย แซ่บค่ะพี่น้อง เดี๋ยวออนสิไปหดน้ำ ต่อสายยางหดน้ำต้นไม้ก่อน หลังบ้านเนาะ เดี๋ยว ขออนุญาตค่ะพี่น้อง คุณพระอาทิตย์ตกดินละ พ้อกันวิดีโอหน้าเด้อค่ะเด้อ พี่ๆ น้องๆ เด้อ กล้องอันก็สิล่มแล้วล่มอีก บ๊ายบายค่ะ รักษาสุขภาพ